హాయ్ ఫ్రెండ్స్, సీజనల్ డిసీజుల్లో ఎక్కువగా మనం సఫర్ అయ్యేట్లో ఒకటి దగ్గు. ఈ కాఫ్ చాలా మందికి డ్రై కాఫ్ వస్తుంది, వెట్ కాఫ్ వస్తుంది. ఈ డ్రై కాఫ్ ఎంత సివియారిటీ ఉంటుందో కంటిన్యూగా దగ్గి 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 ఊపిరాడక ఇబ్బంది పడుతూ ఉంటారు. ఈ డ్రై కాఫ్కి మనం ఎన్ని మందులు వాడినా తగ్గకపోతే, ఒకవేళ మందులు వాడుతున్నా మనం త్వరగా తగ్గాలి అనుకుంటే చిన్న చిట్కా ఉంది. మనం ఇంటి దగ్గరే చేసుకోవచ్చు ఫ్రెండ్స్. అదేంటంటే లవంగాయ. 2 లవంగాయలను బుగ్గన పెట్టుకుని కొద్దిసేపు చప్పరిస్తూ, లైట్‌గా కొరుకుతూ, ఆ వచ్చిన రసాన్ని మింగుతా ఉంటే, ఆ దగ్గు వచ్చిన దగ్గు మటుమాయం అయిపోతుంది. ఎంత ఫాస్ట్‌గా రిలీఫ్ వస్తుందంటే, చాలా ఫాస్ట్‌గా రిలీఫ్ వస్తది. 10 నిమిషాల్లోనే మనకు ఈ లవంగాయ మూలాన వచ్చే దగ్గు ఆగిపోతుందనమాట. ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్లయితే మన ఛానల్‌ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.